필터 관리 설정하는 방법을 설명드리겠습니다. 필터 관리 설정 모델은 필터 교체 및 청소 후 필터 수명을 초기화하는 기능입니다. 설정 버튼을 터치한 후 상단의 기타 메뉴를 터치합니다. 운전 중일 때는 화면 상단의 운전 정보 영역을 먼저 터치해 제어 화면으로 진입한 후 설정 버튼을 터치합니다. 필터 관리 옆에 설정 버튼을 터치하면 필터 관리 설정 화면으로 전환됩니다. 초기화가 필요한 필터의 리셋 버튼을 터치하여 교체 주기를 초기화하세요. 필터의 청소 권장 주기와 교체 권장 주기는 아래의 표를 참고해 주세요.